މިއަދު ޑޮކްޓަރ ވަހީދުގެ ސަރުކާރުން އާދެ، އަޅުގަނޑުމެން މިތަނާ ހަވާލުވެ، އެ ހާލަތު މިވަނީ 12 މަސްދުވަހުގެ ތެރޭގަ މުޅިން ބަދަލުކޮށް، މުޅި ރާއްޖެއަށް މަޝްހޫރު އެސްޓީއޯ ފަދަ އޭ ގްރޭޑްގެ ކުންފުނިތަކުގެ ލިސްޓުން އެމްޓީސީސީ މިވަނީ ޖާގަ ހޯދާފަ. 2012 ވަނަ އަހަރު ނިމުނު އިރު، ސާފު ފައިދާ ގޮތުގަ 26 މިލިއަން ރުފިޔާގެ ކުރިއެރުމެއް ވަނީ ހޯދާފަ.